বন্ধুরা আজকে আমি একটা নতুন খাবার নিয়ে চলে এসেছি, চকলেট পাও। এটা যদি আমি খেতে পারি আপনারা প্লিজ ভিডিওটাকে লাইক করে দেবেন, ঠিক আছে? আপনাদের ভালো লাগলে ভিডিওটাকে লাইক করে দেবেন। আমি খাওয়াটা স্টার্ট করছি, ঠিক আছে? আপনারা দেখতে থাকুন। ও এটা পুরো চকলেটটা ভর্তি, দেখুন আপনারা টেক্সচারটা দেখুন, ঠিক আছে? আমি খেতে চলেছি। चैनल को सब्सक्राइब करो पहले। हाँ जल्दी करो, मुझे पता है कि आप लोग नहीं करते, वीडियो देखते हो लेकिन सब्सक्राइब नहीं करते। ये लाल कलर का बटन नहीं से दबाओ, जल्दी दबाओ। A few moments later. তো বন্ধুরা কমপ্লিট হয়ে গেছে খাওয়া। যদি আপনার চ্যানেলটা সাবস্ক্রাইব করে দিন, আমাদের পাশে থাকুন।